나 왜 딸꾹질함? 나 왜 딸꾹질해? 네. 오늘 막 딸꾹질 나네 아까. 왜? 왜 이래? 왜 이래? 으이. 왜 이래? 으이. 밥 먹더니 색깔이 좋아져서 왔네. 이쁘다. 딸꾹질 흐익 으이그 으이그. 으이. 야, 왜 숨 멈춰도 안 되냐? 의가언니 감사합니다. 고맙습니다. 고마워요. 때깔이 좋아졌다고? 뭐지? 왜 안 멈추지? 이제 멈출 것 같아. 됐어. 으이. 앞구르기 하고 덤블링 앞으로 뒤로 하고 스카이 다이빙 하고 물 마시면 멈춤. 그 전에 내가 먼저 죽겠다 야. 뭐야? 야! 왜? 뭐? 왜 불렀어? 나 불렀냐 지금? 왜? 아, 나 놀다. 으이. 안 났는데? 안 났는데? 으이. 이거 상체를 숙여서 물 마시면은 낫는다 했거든? 좀 하고 올게요. 잠만. 됐나? 됐나? 멈춘 것 같아. She is big pig, 야. 큰 돼지? 스몰 돼지. 스몰 피그. 됐어. 된 것 같아. 이 친구는 약간 이거 그거 같지? 뭐야? 나 왜? 으이? 으이. 뭐야? 튜토리얼? 이거 왜? 봐야 돼 이거? 으이. 튜토리얼 봐야 해? 나 대충 알아. 뭐야? 이건 하는 게 낫다고? 안 했는데? 근데 이거 그냥 뭐 들어가서 그 해보는 게 아니고 설명으로 나와 있어. 설명으로 나와 있는 건데? 저 한두 번 했으니까 뭐 안 해도 되겠지. 뭐 할까? 약간 노루 좀 세 보이는 거 할까? 으이. 이거 뭐야? 바로 됐는데?
뭐 안 먹고 왔어 뭐. 내가 돼지냐 맨날 먹게? 돼지들. 뭐야? 아 다운로드 하는 거야? 지금 왜? 세계 최강로로 멋있다. 벌써 친구 요청을 했다고? 야, 너네 빠르다. 너네 롤 하고 있었어? 왜? 왜? 됐다. 왜? 됐어. 됐어. 됐다. 왜? 야! 네가 왜 대답해? 진짜 됐다. 아, 진짜 됐다. 아, 저 물 좀 마시고 올게요. 고개 숙이고 잠깐만. 아, 진짜 짜증나네, 진짜.